งว่าเชื่อมนุษย์มันทอมดาเหมือนหล่อทงไอ้บัดไอ้สลับเบี้ยดำใบจีจีสมัติเพียบก่อนปรอหลบอมฉังมันจำไปชื่อจัดนู่นเต้ไอ้หล่อทงหล่อมล่อหล่อมล่อไอ้บัดไอ้สลับตื้อหล่อทงหล่อทองล้อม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 ไอ้คนสลับล้อมล้อมบัญชีวาสนาประมุขวัยเยาว์ชราจมูกเชิงชินบรรดาช่วยบันบรรดาจีพีนุตีบาทอ
សូមលោកម្ចាស់រងចាំទីនេះចុះខ្ញុំទៅหาកូនស្រីអឺរបស់ខ្ញុំចេញមកមិនចាំបាច់ទេពួកយើងទៅរកគេតែម្ដងទៅលោកជារណាអខ្ញុំរៀបការមួយម៉ាត់សិនទៅអេអាយលោកបាយជិះប្រាស្រីថៃជីមកសម្លាប់ខ្ញុំខ្ញុំមិនចង់សម្លាប់លោកនោះទេខ្ញុំគ្រាន់តែប្រាកម្លាំងធៀប3ភីគ្រាន់តែដើម្បីរកយុទ្ធធម៌មួយជូនសិស្សរបស់ខ្ញុំវិញតែប៉ុណ្ណោះលោកចង់រកយុទ្ធធម៌យ៉ាងម៉េចទី1លោកលុតជង្គង់សំទោសកូនសិស្សរបស់ខ្ញុំទី2ខ្ញុំវាយលោកឲ្យដួលនៅលើដីទីនេះលោករើសទៅលោកម្ចាស់លីគឺមានរឿងបន្ទាប់មករកលីហួររកលីហួរឯងរកលីហួរហេតុអីក៏ស្រាប់តែវាយកូនសិស្សខ្ញុំឲ្យរបួសខ្ញុំមើលទៅគេដូចចម្រុះរឿងវិញទេវាមិនឲ្យខ្ញុំចូលទៅទៀតកោតតែលោកធ្លាប់ហាត់រៀនសំសិលដែរសំអីតែវណ្ណីធ្វើជាមនុស្សចំបងបំផុតក៏លោកមិនចេះថ្ងៃនេះទុកឲ្យខ្ញុំមករៀនលោកចុះកូនសិស្សឯងចូលទៅហើយមិនថាយ៉ាងម៉េចនោះទេលោកម្ចាស់លីក៏ជាទីប្រឹក្សាម្នាក់របស់លោកសេនាប្រមុខស៊ូនាងមិនអាចព្រោះតែកូនសិស្សម្នាក់ឆ្លួរជាមួយនឹងគេនោះទេលោកមិនតបហានខុសគឺលោកខុសនៅត្រង់នេះឯងតាមខ្ញុំគិតមនុស្សសត្វតែស្មើភាពគ្នាលោកបែរជាទុកពួកមន្ត្រីជាមនុស្សមិនទុកប្រជារាស្ត្រជាមនុស្សបើនិយាយថាមនុស្សមានការបែងចែកខ្លៃធ្នូថោកទាបនោះកូនសិស្សដែលស្លូតបូតមិនដឹងអីរបស់ខ្ញុំនេះគឺខ្លៃធ្នូជាងគេឆ្ងាញ់ណាស់នាងលោកមិនតបហានកុំសំញាំជាមួយស្រីកាចានេះអីទុកឲ្យខ្ញុំបដូរស្លាប់នោះជាមួយគេចុះហើយអើយលោកតាគំនុំរបស់លោកតាសងសឹកបានហើយលោកតាគំនុំរបស់លោកតាសងសឹកបានហើយលោកតាគំនុំរបស់លោកតាសងសឹកបានហើយពលលោកតាមសម្រួលចុះក្រោមមកលោកម្ចាស់នេះលោកម្ចាស់លោកកថាលោកម្ចាស់លោកមិនដេកទេតាំងមកកណែទាំងពីរមកអញ្ចឹងមករកឯងនឹងថ្មីថ្មីនេះឯងនៅទីនេះរហូតតាំងមិនដេកទេមែនហើយចាប់តាំងពីលឹកមុនមកពីក្រុងសួរយ៉ាងហើយខ្ញុំនៅទីនេះរហូតមិនធ្លាប់ចាក់ចេញទេយ៉ាងម៉េចមានរឿងអីកើតឡើងហ៎បើបែបនេះតើអើយគឺអ្វីក៏មិននិយាយដែរប៉ុន្តែតែនាងលីហួរលោកសេនាប្រមុខជឿជាក់ចំពោះនាងរហូតការយល់ច្រឡំចំពោះនាងក៏អាចអនុគ្រោះដោយចិត្តទូលាយដែរសង្ឃឹមថានាងអាចទៅបម្រើការជួយលោកសេនាប្រមុខទៀតចុះដល់តាមលោកសេនាប្រមុខគឺមានអនាគតវែងឆ្ងាយណាស់មនុស្សមានឆន្ទៈរៀងខ្លួនពួកយើងសុទ្ធតែមិនចាប់អង្គការចិត្តទេចឹងឯងគឺមិនអាចប្រឆាំងជាមួយលោកសេនាប្រមុខបានទេចំណុចនេះពេលនេះខ្ញុំអាចជឿព្រមនឹងពុកបានអញ្ចឹងបានបើនៅរសាភិបអព្យាក្រឹតអញ្ចឹងទៅហើយក៏ជឿល្អមួយដែរគឺសម្រាប់អញ្ចឹងចុះអញ្ចឹងបានលោកម្ចាស់តាសម្រួលចុះខ្ញុំមានការនិយាយជាមួយកូនស្រីខ្ញុំតាមសម្រួលអញ្ជើញកូនចង្រៃឯងនេះចេះតែធ្វើប្រេះផ្ដាសមកកោះរឿងមិនជប់ទេតោះខ្ញុំធ្វើប្រេះផ្ដាសយ៉ាងម៉េចទៅមកឯងនៅមករឿងទៀតលើកមុនឯងមិនគ្រប់ចំពោះលោកសេនាប្រមុខបែបនេះលើកនេះគឺព្រោះតែឯងនឹងហើយធ្វើឲ្យលោកសេនាប្រមុខខឹងបែបនេះនោះឯងដឹងទេឯងនេះគឺមកកោះរឿងធំហើយកំហុសមិនធំជាងមិនចេះស្កប់ស្កល់ទេនេះនេះមានន័យថាម៉េចទៅឬមួយក៏ចង់និយាយពីខ្ញុំកាច់ជាលោកហើយជាពិសេសគឺលោកសេនាប្រមុខរបស់ពួកលោកមិនចេះស្កប់ស្កល់ជារឿងរហូតធ្វើឲ្យកាត់សង្គ្រាមមួយនេះថ្ងៃក្រោយច្បាស់ជានឹងភ្លើងឆេះខ្លួនខ្ញុំថាមកកូនស្រីខ្ញុំធ្វើប្រេះផ្ដាសបែបនេះតាមពិតគឺនេះបង្រៀនសោះលោកមិនតបហ្វានខុសហើយខ្ញុំមិនធ្លាប់បង្រៀនកូនសិស្សពីរឿងមនុស្សក្នុងលោកទេគ្រាន់តែបង្រៀនឲ្យកូនសិស្សអប់រំចិត្តគំនិតយល់ការខុសត្រូវឬមួយនេះខុសដែរខ្ញុំនិយាយជាមួយកូនស្រីខ្ញុំសិនតាមសម្រួលចុះអើយរឿងផ្សេងទៀតបញ្ចុះបញ្ចូលឯងមិនបានក៏ហីទៅចុះតែរឿងមកគល់ការរបស់ឯងពុះត្រូវតែសួរនាំរឿងមួយនេះឯងប្រាំអ្នកគ្រូឯងហើយឬនៅមិនតាន់ទេឆាប់ប្រាំអ្នកគ្រូឯងមកបាត់ទៅកំណត់រឿងមួយនេះឲ្យបានឆាប់
ปงเรื่องนี้ฉันมันตอนจังเกิดเรื่องอย่างนี้เต้ฉันนักขมิ้งมียางตีนฉันก็มันสังเกตได้นี่ไม่ต้องอายใครก็แล้วบานเต้ใครอายสนิทยานักเกย์เฮ้ยปงมันจังปงตัวเป็นสันเต้ฉันนึงไหนครูปีเพียซากในสันจังเกตีนตกอันเตอให้เนี่ยจ้าไปให้ไม่ก็อันมันสบายจันปกชั่มจะตามสุขชั่มเปรียบมังกรการบักชั่มสุขชั่มพาปีพีสายจมูกในครัวให้ในดับไม่ฉับกำนันเธอเรียงมีอารมณ์ตามดองหลึกมนมนไปได้อันเตอเจาะเจี๊ยพายครูทอบในยีธาไม่เรื่องมวยจำอันมาเว้นจำปรามเรื่องไอ้ไตเนี่ยครูปีนี้ไอ้ปรับไอ้บานหายนู่คือจะเรื่องมงคลการรับมาไอ้ไอ้ในจำเสจบอกรับมาไอ้เสียติงสารตีประกาศจะจำนับจำมันในเล็บนมเพียวมิวก็ตัวตัวปีนี้จำนู่ต่างอักนี้จำมาเสียติงสารพร้อมตัวตัวปีนี้กุนเซอร์ทรามทุ่มเลยสายก็มันจะเกิดได้บอกก็เรื่องทุ่มแบบนี้ไปนู่ได้รับจำมันหมดเด็ดพองกอดมันประกันสายได้รับก็รับระบบจำไอ้ย้อยลีหัวท่านจะแซกลุนพองลีหัวปุยยิงเตอได้เตอได้หรือบอกไอ้อย่างเหม็ดหนึ่งกันสั่งได้หรือบอกบ้องเต็งสามฉันใส่ซองกอดไปให้ไปนี่ฉันยังจะซองกอดซ้ำใครจอบใครกล้าจำซองกินใครกล้าเย็ดเนี่ยครูใครกล้าปุยยันไอ้จุกเนี่ยเตี้ยมันเตรมแต่จุกเนี่ยตีจังนะไอ้จะไม่เตี้ยไปอาจจะบางตีแบบด้ามันไอ้ปรับไอ้บ้านหนูตีนักครูไม่ก็นักครูมันเล็กไปกว่านั้นจังดับชั่งมนครูเคยไอ้นังเกตเลยขี่นนะตื้อปีพีซ่าไปเรื่องมงกุลก้าปู่ไอ้จมวยนังวางหายมาจังตีดบ้านตัวตีขายขายชั่งกำนันระบอกปู่ไอ้ตีดสะสมขี่นนะให้นี่ปู่ยังกระทาจำเปิดปู่ไอ้ทำลังสันให้นี่ครูโยธากูเปรย์ระบอกไอ้มันเหมือนจีอย่างพันหนุ่มตีแต่กูจีเสียติงซานมันเหมือนกี่ตีปั้นตายขันจุกเนี่ยดับชั่งตายก็มันนังทักไปนี่กดในนัดได้เป็นนิกิกรรมอสิเลียงได้มายาติดเจสนาประมุกติปีรบอมหาทางติดพ้องเป็นนี่ต่างออกนี้ทำเป็นไวอตาไฮก็มันอังคากรอันเกิดยังไม่ได้เรื่องนี้ครูก็มันจะบาดได้ยีรู้มนุษย์ปีเนี่ยแต่ไม่ในสายหนึ่งคืนมันท้าเกย์ตึกตีนามันท้าเกย์คือเถื่อไว้ตีจ้องกร้อยอันได้จะมวยคืนอ่อนล้าจังฉับกระลาชุดตกเนื้อสมุทรเต้บางโพดออกนี่กองตอบเสือบอมหาทางจริงคือลูกไม่ตอบเราทองตามไปตึกได้มหาคารบาจึงหินเปลี่ยนชีวิตบักลุ่นถ้วยปู่จึงมีการเชื่อจำคลายเตจีกำลังมาจบสกรรมพีบัดบอกปู่จึงจึงอาจยังลุ่มล้มต่อเป็นเรื่องระบาดลุ่มไม่ตกหล่อสำหรับชาสู้บังกราบพีบมาเบาสำหรับเจ้าสู้เจ้าสู้พีบมาเบาเจ้าสู้สำหรับเจ้าสู้กราบพีบมาเบาสำหรับเจ้าสู้สำหรับพีบมาเบาเจ้าสู้บังกราบพีบมาเบามีตัวต่อขณีจำสามรอช่างบัดเป็นนิจิงแตงแตงลูกจะมีตัวสุดชุมุกกองตัวที่พิงบัดลูกเสนาพระมุขเองสามมันเชี่ยบัดยิงแตงแตงลูกจะมีตัวรองจะมีตัวสุดเนื้อชุมุกเอาคุณลูกเสนาประมุขเชียร์ลูกกับปีตักน้องกองตอบตับมือเนี่ยปรึกษาหนิไว้ลูกยอดเจาะจริงๆกับ
นอกเปลือยแต่ยาเปลี่ยนไทยแต่ปนพร้อมแต่สำหรับตะกรงสู้ยางบ้าจมือมาพายโยตามมีจมือชัดตายเต้เมียนมาทัวร์ลูกสนาพนมุกออกสังคมจะได้ครับไม่ไทยใครเอาช่วยจมือลูกสนาพนมุกขังใครครองสู้ยางเชียวล้อชิ้นจงตั้งอีหุ่นสลับมันเชียบัดบัดชิ้นจงทัวร์จะเมตตอบสื่อในจูครางมาต่อมาติดเตออีหุ่นเอ็นนี่ตั้งตั้งลูกทัวร์จะเมตตอบสื่อรองนักในขังใครในกองตอบชั่วตีปีตัวตัวมาเชียวตัวมาเชียวสำหรับเจ้าสู้บังกราพิบมาเบ้าสำหรับเจ้าสู้บังกราพิบมาเบ้าสำหรับเจ้าสู้บังกราพิบมาเบ้าม้อต้องออกเครียดปู่ยืงเพิ่มมาเป็นเต้อ่านเชิงลักษณะผลมกกลุ่มลมบ่อนลูกเสนาประมุขส่องสักพิจกวยออบอ่อนาปันแต่สถานพิบในปีนี้มาดูชมันละอ่อจะปูกองทอบเชิงที่อานุพิบกองทอบที่ปีสหกาอย่างสหาวมันดังทานลูกเสนาประมุขมีกำหนดเอาไว้หรือก็หายยะสายจังกระจาลุงนี่ไม่กระลุกกันใต้กับสาหลังหางจังฮะสถานพิบไว้ก็มันละอ่อจะปูปูเชิงที่โลกคือบารมีพระองค์ได้จะสลับมันแน่นุกนั่งเสียจนกุยได้มีสตรีคราวมีนุกตามเอ็ดไอ้นี้ขย่มปราบลูกเจ้าพวกเก๋คล้ายแต่เจี๊ยตรีในครั้งสำนักอยู่นามาฮังหายมาอย่างเตี้ยเนื้อดังงอมตัวตีปีได้ปูโลกบารมีคลังนุกกรอนแต่จะโกนขมิ้นได้มาตอนบัดทมตะดอกพองนั่งมีนเอาไว้กู้คลังอยู่ที่ลูกเสนาประมุขลูกมันอาจมุ่งสลับขมิ้นถึงอริบาลที่ชมโยธาโยธาซาดอกบอกกีนวิกัวก่อนสาววิมันอ่อนจึงเสียจนกุยประมาณที่กู้แต่ประจับหล่อจึงไม่นะก่อนจะยิ่งเติร์ไม่นะเฮ้ยก่อนขมิ้นประมาณเนี่ยนุ๊กมันต้อนมาดอพองไม่ก็ถ้วยลูกตีปรึกษาเพื่อถนัดนิตาหังจึงเหรอลูกเสนาประมุขเพื่อได้ลูกอาจารย์ในยี่ก็มาแม่ขมิ้นให้พอได้จับอารมณ์มันเต็กก็กู้แต่ขมิ้นพอละกระหนูได้ละอ้อจังปวดลูกถากเต้จับอารมณ์จะไม่ตึงคือชาวบ้านเจี๊ยตอบร้องน้ำมันจะตึกได้ยังหายตาพูดน้องเจี๊ยตึงตามยบอลขยมคือเธอจะไว้จบกระองยางด้วยตัวตบานเธออาจจับไปองค์การจงบานที่รู้ว่าตบานละอ่อนแทนทิศเธอดาเป็นหนูปูยังคือจงบานขยอลคือบานขยอลจงบานเพลียงคือบานเพลียงหายดาเป็นหนูเสียจนกุ้ยก่อประกาศจะอาจจะบุกจบอลฮะหนูคือเชื่อคำนั้นละอ่อนมุ้ยจังพูดน้องเจี๊ยตึงตาไว้ลูกครองไปหนาตึงก็มองช่วยทั้งสายเรียบจำขบวนทางสายไว้ลูกตามรองเฉลียดเปดกองตัวต่างปีมันตอนมาดอลประโมกำลังไว้ยกกรงส่วนยางใต้มันออกเตะ花开花落随风去。